ފުވައްމުލައް ސިޓީ ކައުންސިލަކީ ހަމަ އަބަދުވެސް ސަރުކާރުތަކާ، ކުރީ ސަރުކާރު، މި ސަރުކާރުވެސް ހަމަ ވަރަށް އެއްބާރުލުން ދެވިގެން މަސައްކަތް ކުރާ ކައުންސިލެއް. ހަގީގަތެއް މި ސަރުކާރުން ވެސް ހަމަ މިނިސްޓަރުންނާ ހަމަ އިސް ފަރާތްތަކުން ފާހަގަ ކުރަމުން އައި މިހައިތަނަށް ފުވައްމުލައް ސިޓީ ކައުންސިލަކީ އަބަދުވެސް އެމީހުންނާ ގުޅިގެން އެއްބާރުލުން ދެވިގެން ރަށުގެ ތަރައްގީ މަސައްކަތް ކުރާ ކައުންސިލެއްކަން. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަމުން އައި ކައުންސިލަށް ދޭ އެއްބާރުލުމަށް. ދެން ކުއްލިއަކަށް މި ފަހެން މި ރާގަށް ބަދަލުވެގެން މި ގެޔައީ ކައުންސިލް އަދި ވެސް ކަމަށް ނިވޭ ވާހަކަޔާ، ނުފަނަ ކައުންސިލެއް ބިން ނިދަރިގެން ކަންތައް ނިވޭ ވާހަކަ. އެހެންވީމަ އެ މަ ގަބޫލު ކުރާ ގޮތް ހަމަ ސިޔާސީ ވާހަކަތަކެއް. އެއްވެސް ހަގީގަތަށް ވާހަކައެއް ނޫން. ދެއްކަންނަކާސް ނިޔުންނަ މިވެނި ކަމަކާ ގުޅިން މި ނިދަރޭ މިއޮތީ. މިސާލަކަށް އަހުންނަ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކަށް މިއޮތީ މި ފްލެޓް 400 ހައުސިން ޔުނިޓް. އޭގަސް ބިން ހަވާލުކުރީ ގާތްގަނޑަކަށް 200 އަހަރު މި. ދެން އަހުންނަށް ފަހެން ހަބަރު ލިބެނީ މި ކޮންޓްރެކްޓަރ މަސައްކަތްނަށް މި ސާމާން ބާނަ ބިން ނިދޭ ވާހަކަ. އެކަމަކީ އެކަމަސް ކޮންޓްރެކްޓަރ އެދުނީ މީގެ ނޮވެމްބަރު މަހު ކުރިޔަށް ކެނޑެ. ނޮވެމްބަރު މެދުތެރެ ހާފުން އޮތީ އިތިރާ މީގެ ލޭބާ ކުއާޓާއަށް ވެސް މެޓީރިއަލް ބާނަ ވެސް އެ ބިން ހަމަޖައްސާ ދެރެފެ. އަދި އެ ފަހެން އެތަން ކެނޑެފެ ފަހަޑިމެން ތަނަކީ ހަމަ ނޭތިން އެ ވާހަކަ ދެއްކުމަށް ގާތްގަނޑަކަށް ހަމަ ދެތިން ދުވަހެއް ތެރޭ އެކަމަސް ހަމަޖައްސާ ދެރެފެ ހިށި. ދެން އެއަށް ފަހަރު މިސާލަކަށް ބަނދަރު ހަދަންނާ ފަރާތެއް ނަސް މި ޑިސެމްބަރު މަހު އެދުނީ ތިމާމެންނަށް މެޓީރިއަލްތައް ބާންނަ ތަނަށް ބޭނުންވި ވާހަކަ. އަފުން ހަމަ ބެލެފަ ބަނދަރު މަތިން ހަމަޖައްސާ ދެންނާވެ. އެހެންމާ އެކަމަށް އެދި ސިޓީއަށް ފޮނުވަންނަކެ. އެހެންވީމާ މީގެ ދެއްކަންނަކާ ނިޔުންނަ އެއްވެސް ބިމަށް ކައުންސިލް ނިދެރެ އޮތްތަނެއް. އަފުންނަށް މިސާލަކަށް އެމްއެންޔޫގެ ނެޝަނަލް ޔުނިވަރސިޓީ ކެމްޕަސްއާ ބެލިޔަސް، އެގްރިކަލްޗާ ލެބޯޓްރީ ބިމާ ބެލިޔަސް، ޓިވެޓް ސެންޓަރ ބިމާ ބެލިޔަސް، ސްކޭޓް ޕާކާ ބެލިޔަސް، މިހުރި ތަނަކަސް ބިން ހަމަޖައްސާ ދެރެފެ ހިށި. އެހެންވީމާ އަދި މީގެ މައްސަލަތަކެއް އޮތަސް އަފުން އުއްމީދުކޮށް މިތިބެނީ އަބަދުވެސް ކަމާ ގުޅިހިނާ މިނިސްޓްރީއެއް ކައުންސިލާ ގުޅާގެން މިސާލެއް މިވެނި ކަމަށް ނިވެނުންތަ މި އޮތީ ނުފައިނަ މިކަން ވަސްކޮށްދެންނަކެ. މިހެން ބެނެގެން ކުރިހާ ގިނަގެން އެކަމަކީ އެގޮތަކަސް ފާހަގަވެފައި ކެނެ. އެހެންވީމާ މި އެހެން ދެކެވޭ ވާހަކަ ހަމަ ސިޔާސީ ވާހަކަތަކެއް. މި ކައުންސިލިން އަދި އަދިވެސް އަބުން ކުރިހާ މި އޮތީ ހަމަ ބަލަން ހަމަ މި ސަރުކާރަސް އޮންނަ ހިނދަކީ ހަމަ މި ސަރުކާރާ ގުޅީގެން ރައްޔިތުންނަށް ލިބެން ޖެހޭ ކުރިއެރުމާ ރަށުގެ ތަރައްގީ ހަމަ ސައްކޯދިނުން އަފުންގެ ސިޔާސީ ފިކުރު ތަފާތޭ ކޭފައިކި ސަރުކާރުން ކެނޑެވެން މަސައްކަތަކަށް ހެރަހަޑާ އެކަހަލަ ނިންމުންތައް ނިންމަންނެން ހައި އަފުން މި ރަށުދެކެ ހަމަ ބަނޑާ ލޯބިއެއް ރައްޔިތުންނަށް ކުރިން ހޯދަން ބޭނުން. އެހެންމާ އޭގެ އެއްވެސް ހަގީގަތެއް ހަމަ ރައީސާ މުއިއްޒުވެސް ވިދާޅުވެފަ ގެ މީގެ ކުރިއެއް ކައުންސިލްތަކާ ހެދީ ކަމަށް ސަރުކާރުގެ މަސައްކަތެއް ކުރިހާ ނިގޮމެން. އެހެންވީމާ މަ ވަރަށް ބޮޑަށް އެދޭ ހަމަ އަދި ރައީސް އަރިހެނަސް އަދި އެކަމާ ގުޅޭ މިނިސްޓަރުންގެ ފަރާތެއް އެ ކޮންކަމަށްތޯ މަނަ އަނގަވާ ދެބަނަކަ އެކަލޭގެ ހިސާބު ހަމަ ޔަގީނަސް މިރަށެއް ކަހަލަ ކަމަށް ފަހެނަ ހަމަ ދެނަސް ހަމަ އަފުން ހައްލު ހުވާ ދެންނާ އެކަން ކުރިހާ ގެންނެގޮ މަގުފަހި ކޯދެންނާ. އެހެންމާ އޭގެ ހަމަ މަށަށް ހިޔެއްނިވޭ އަދި މަށަށް ޔަގީން އެކަހަލަ އެއްވެސް ކަމަށް މިކަޑެ ނިވަންނާ ހިކަން. އަސްލު އަފުން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް ސަރުކާރުތަކެއް އެދޭ ހުށޭ ގޮތަކަށް އަފުން ކަންކަންނަކަސް ނިޖެހޭ. ހާއްސަ ރަށުގެ ބިންތައް ދިނުމުގައި އަފުން މިރަށު ރައްޔިތުން މިރަށު ސިޓީ ކައުންސިލް މިރަށުގެ މޭޔަރު ވިސްނަން އެބަޖެހޭ އެ އެންމެ ރަނގަޅަ ގޮތަށް ބިން ބޭނުންވެންނެ ގޮތަށް ހެދުން. ދެން މީގެ ހަމަ މީގެ މިސާލަށް ދަންނާނެ ކުރީ ސަރުކާރެއް އެކަލަ އެމްޑީޕީގެ ރައީސް އިބްރާހިމް ޞާލިޙް ސަރުކާރި މި އަފުންނަށް އެދޫނީ 400 ހައުސިން ޔުނިޓް ޑަން ބިން ހަމަޖައްސާދެން. އެދުން ކަލް މިއޮތީ 1 ލައްކަ ގާގަނޑަކަށް 50 ލައްކަ ފޫޓު މަހަދާވަނީ ބިން އެކަމަށް ބޭނުންވޭ ކަމަށް. އަފުން އޭގެ ސާފު ކުރީމަ ކިހިނެއް ވެގެންތޯ އެހައި ބޮޑު ބިމަށް ބިން ބޭނުންވަނީ. ދެން ޖަވާބަކާއި މި ފްލެޓް މި އެޅަނީ ހަތަރު ބުރިހާ ވީމާ ބައިރު ބްލޮކް އެޅަން ޖެހޭ. އެހެން ބިން ބޭނުންވަނީ. އެ ހިސާބަށް ހަމަ ރަސްމީކޮށް އަފުން އެކަޑަ އެނގޮވީމާ ސިޓީއެއް އެވަރަށް ބިން ލިބެން ނެއްކަން. މިރަށުގެ ބިން ދަތިކަންމާ އަދި ޖާގަ އޮއްގޮތެއް މައްތާނަގަންނަ ޖެހެންނެންކަން. އަފުންނަށް ގެހެތެއް ކަނޑަ ޖެހެން ގިނަވެގޮހޮ. އަދި ހަމަ އެއާކޮ ކުރި މި ފިއުޗާގެ މި މުސްތަގުބަލެއް ބޭނުމަސް ބިން ބޭނުން ހެދިޔާކޮ އެގޮތަށް ބިން ދިނަން ނެއްކަން. ދެން ހަމަ އަފުން އެދޫނި ގާގަނޑަކަށް އަށަބުރި ނުފަނާ ދެހަބުރި ދޭތެރެ އެވަރަކާ އެޑަންނަ. ދެން އެކަމާ ގުޅިން އަފުންނަށް ޖަވާބު މި ލިބުނީ މި އެވަރަށް އެޑާ ފަހެނާ ލިފްޓް ބާނަ ޖެހެންނެން ކަމާ އިތިރާ ކަނޑު ބޭނުން ވެންނެން ކަމާ މިކަހަލަ ވާހަކަތެއް. އެހެން އައްމާސް އަފުން އެވެނި މި ލިފްޓަށް ކިޔަސް މި ހަމަ އެ މާ އަލެއްތެއް ނޫން. އަދި ހަމަ ރަށުތަކެސް ބާނަ ޖެހޭ އަސެއްތެއް. އަދި ހަމަ މިހިދެއި މި ޒަމާނީ ހަމަ އެންމެ އެހާ ތިރިކޮށް އެޑިޔަސް ލިފްޓް ބާން އެބަޖެހޭ. އެ މުސްކުޅުން ހާއްސަ ބޭނުން އެމީހުންނާ ހަމަ މައްތާ އެބަޖެހޭ. އެހެން ބަލާކި ލިފްޓަކީ މިހިދެ އެ ލަގްޒަރީ އެއްތެއް ނޫން. އެހެންމަ އެގޮތަށް ބާނަ ޖެހެންނެންކަން، އެގޮތަށް ބާގެނަސް މިކަން ނިންމަންނެ މިހެންކަން. އެހެންމަ އެކަމާ ގުޅިގެން ފަހެން ސަރުކާރުން އެއްބަހަވީ ގާގަނޑަކަށް ދިހަ ބުރިހާ އެޑަން. އެހެންވީމަ އެކަލަސް މިސާލަކަށް ބެނެވިއެއްނެ ކައުންސިލިން އެއްބާރު ނެދެން ހެދީ މި ޕްރޮޖެކްޓް ލަހަވެނީއޭ. އެކަމަކީ ކައުންސިލްގެ ވިސްނުމަކީ މިރަށުގެ ބިން ބޭނުން ކުރުމުގައި އެންމެ ރަނގަޅަށް ބިން ބޭނުންނަ ގޮތެއް ބަލާފައި އެގޮތަށް ކައުންސިލިން މަސައްކަތް ކުރަން. އެހެންވީމަ އެކަން އަފުން ކުރަން އަދި ކުރިހާ ތަނެސް އަދި މި ސަރުކާރެސް މިހިދެސް. މިސާލަކަށް އެންމެ ފަހެން މި ފުލުހުން އެކޮމޮޑޭޝަން ބްލޮކް އެޅަންނަސް ބިމަށް އެދީން އާކަލް ކޮންމެ ސަރަކަށް ފުލުހުންގެ އިމާރާ މި ބްލޮކެއް ބިއްދެރިޔޯ މަގު ބަންދުކޮށް އަދި ސްޕޯޓްސް ޕާކެއް އެ ބިން ލާގެން ހަދަންނަ އާއްމާ އެކަމެއް ކައުންސިލަށް މަޝްވަރާކޮށްފަ ރައްޔިތުންނާ މަޝްވަރާކޮށްފަ އެކަން ކަން ނިފެނު. އެހެންމަ އެކަމެސް ވަރަށް ބޮޑަށް އެއްބައި ފަރާތްތަކެއް ބުނަމުން އާއި ކައުންސިލިން އެއްބާރު ނިދެރެގެން މިކަން ނިވެނީއޭ. އެކަމް ބިން ބޭނުން ކުރުމުގެ އެންމެ ރަނގަޅު އެންމެ ފުރިހަމަ ގޮތް ހުވަންނަ ބަލަން ޖެހޭ ޖެހުންތަކުން ބަލަންނަ ބަލާފަ އެއަށް ފަހު ބިން ނިންމަން. އެހެންމަ އެކަހަލަ ކަންތަކީ ސަރުކާރަށް އެއްބާރުލުން ދިނުމެއް ނޫން. އެ މިރަށުގެ ބިން ބޭނުން ކުރުމުގެ އެންމެ ރަނގަޅު ގޮތް އަދި ރައްޔިތުންނަށް ފައިދާ ހިންނަ ގޮތް ބަލާ އެގޮތަށް ކައުންސިލް ނިންމާ ނިންމުން އެކަމަށް ވަގުތު ނަގަންނަން. އެހެންމަ އެއަކީ މި ރަށުގެ ރައްޔިތުންގެ ފައިދާ ކުރާ ކަމެއް. އަދި އެކަން ސަރުކާރުތަކުން ދެކެގެން ނިވެންނަން އެ ސަރުކާރަށް އެއްބާރުލުން ނިދުނު ކަމަށް. އެހެންވީމަ އެކަން ވެސް ފާހަގަކޮށްލަން ބޭނުން.